อันนี้ถ่ายรูปปูนหลวงแล้วเด้อ แม่สวรรค์หลวงแต๊ๆ เนาะ ครับผม อันนี้คนบ้านแม่สวรรค์หลวง แม่สวรรค์หลวงแต๊ๆ มีสักกี่หลังคาประมาณ เอ๊ะ มีกี่หลังคาก็บ่ได้นับเลยนะ 100 นี่บ่ถึงเนาะ บ่ถึง 100 บ่ถึง 100 เนาะ อ๋อ อ๋อ ตี้ตัง ตี้เฮาหันตังบนนั่นตะกี้คือบ้านผาแดง บ้านผาแดง ผาแดงนี่มีบ่นักอ่ะ มีนักอ่ะ มีนักอ่ะ มีนักหมออีเนาะ แล้วก็ตี้ตะกานี่มันมีตี้หนึ่งเนอะ ตี้เกี่ยวเนี่ย ถ้ามันลงไปเนี่ย ตี้ตะแยกเข้ามาในนี้ ลงไปผาแดงอ่ะ บ้านมีเนี่ยตี้หนึ่ง บ้านหยัง จื้อหยัง มา เอ๊ะ แม่สวรรค์หลวงนี่ละ แม่สวรรค์หลวง บ้านแม่สลี ไปทางใดแม่สลี เอ๊ะ ฝนบ่เย็นกะ บ่เย็นเลยไม่เหาะกะ บ่ตกเลยกะ อ๋อ แต่ว่านี่ตกอ่ะ แต่ว่านี่ตกน้อยๆ บ่ได้แล้วเนี่ย อ๋อ ตกเนาะ โอ้ ตอนนี้คนว่า โอ้ คนมาหลายแล้วเนาะ นี่คือแม่สวรรค์หลวงเนาะ บ่ใช่ถืกขี้หรอก บ่ใช่ถืกขี้อ่ะ โอ้ แต่เฮ้ย เอาว่าถืกขี้นะ มีลูกอมนะ แจกลูกอม อ๋อ เอาแจกลูกอม ครับลูก เอาเร็วๆ ลูกอม ลูกอม อ๋อ ครับ เดี๋ยว คนละเม็ด คนละเม็ดลูก เอามา มา เอาลูก ครับ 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 อ๋อ เอาหื้อปี้พูดเลย หื้อน้อง เอามาเร็ว มาเร็วๆ เอาลูกอมครับ ลูกอม ลูกอม เอาลูกครับ ครับ ครับ แล้วมาก็มีหรอก ฮะ เอ๊ะ มาแอ่วแม่สะเรียงนี่บ่ได้ อยู่แม่สะเรียง มาแอ่วบนดอยเนาะ เคยเห็นบนดอยบ่ได้ เอ้า ใครจะเอาอีก มา มาเร็ว เอาปี้ปะเหรอ ปี้โตๆ ปะเหรอ เอาลูก เอา ที่เหลือเพลือ จะบื้อเนาะ จะบื้อ จะบื้อเนาะ นี่ เอ๊ะ ชาวบ้านมีหลายก่อ ในนี่มีสักกี่ร้อย เป็นคนจนต้องอดทนทุกอย่าง ทนลำบากลำบนจนใจจะพัง ทนคำด่า ทนคำดูถูกเหยียดหยาม ถ้าทนไม่ไหวก็ไม่ใช่คนจนอย่างเรา เป็นคนจนต้องอดทนทุกวัน ทนเหนื่อย ทนหนัก ทนใน